హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. పిల్లలకి దగ్గు జలుబు చేస్తే ఎలా ఈజీగా తగ్గించుకోవాలో ఈ చిట్కా ద్వారా తెలుసుకుందాం. ఒక గిన్నె తీసుకొని ఒక టేబుల్ స్పూన్ వాము ఆ గిన్నెలో వేసుకోవాలి. వేసుకున్న తర్వాత ఇలా మనం గ్యాస్ ఆన్ చేసుకొని మనం వాము వేసుకున్న గిన్నె ఉంటుంది కదా, ఆ గిన్నెను గ్యాస్ పైన పెట్టుకోవాలి. పెట్టుకున్న తర్వాత మనకు గోల్డెన్ కలర్ వచ్చేంత వరకు ఆ వాముని మనం ఫ్రై చేసుకోవాలి. ఆ ఫ్రై చేసుకున్న తర్వాత ఒక క్లాత్ తీసుకొని ఆ క్లాత్ మీదకి అనేది ఈ యొక్క వామును ట్రాన్స్ఫర్ చేసుకోవాలి. చేసుకున్న తర్వాత అంటే ఆ వాము గోల్డెన్ కలర్లోకి వస్తేనే మనకు స్మెల్ అనేది బాగా వస్తుంది. వచ్చిన తర్వాత ఈ విధంగా క్లాత్ని క్లోజ్ చేసుకొని ఆ వాము ఉన్న ప్లేస్ని గట్టిగా పట్టుకొని ఇట్లా టైట్గా చుట్టుకోవాలి. చుట్టుకున్న తర్వాత పిల్లలు పడుకున్నప్పుడు వాళ్ళ ముక్కు దగ్గర ఈ యొక్క వాము యొక్క క్లాత్ పెట్టామంటే వాళ్ళు ఆ స్మెల్ పీల్చుకొని వాళ్ళకు దగ్గు జలుబు అనేది ఈజీగా 5 మినిట్స్లో తగ్గడం జరుగుతుంది. సో మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.